ޝަހީދުންގެ ޢީދޭ ކުރާށޭ ހަނދާން، ބަހީ ދެން އެ ހިތްވަރު އަލުން އާކުރާން. ޝަހީދުންގެ ޢީދޭ ކުރާށޭ ހަނދާން، ބަހީ ދެން އެ ހިތްވަރު އަލުން އާކުރާން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، މިވަގުތު އަޅުގަނޑު މުޙައްމަދު ރިޟްވާން ތިބޭފުޅުންނާ ހަމައަށް މި ބައްދަލުކޮށްލީ މިއަދު އަޅުމެން ފާހަގަކުރާ ޝަހީދުންގެ ދުވަހާ ގުޅޭ ޚާއްޞަ ޕްރޮގްރާމާއެކީގަ. މި ޕްރޮގްރާމްގަ އަޅުމެން މަސައްކަތް ކުރާނަން ތިބޭފުޅުންނާ ހިސާބަށް ޝަހީދުންގެ ދުވަސް އެބޭފުޅަކަށް ނިސްބަތްވެވަޑައިގަންނަވާ އާދެ، ޝަހީދު ޢަލީ ރަސްގެފާނާ ގުޅުން ހުރި މުހިންމު މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްލެވޭތޯ. މި މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނާ އެކީގަ މި ބައިވެރިވަނީ ދިވެހި ތާރީޚާ ބެހޭ މުޝީރު އަޙްމަދު ޢަލާ ދީދީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޢަލާ އަޅުމެންގެ ޕްރޮގްރާމް. އަދި ރާއްޖޭގަ ފެށުނީއްސުރެ ޝަހީދުންގެ ދުވަސް މި ފާހަގަ ކުރަމުން އަންނަނީ ކޮންމެ އަހަރެއްގެ ވެސް ޝަޢުބާން މަހުގެ އެއްވަނަ ދުވަސް. ދެން އަޅުން ފެށުމުގަ ވެސް ފާހަގަކުރި ފަދައިން މި ދުވަސް މައިގަނޑު ގޮތެއްގަ މި ނިސްބަތްވެވަޑައިގަންނަވަނީ ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން ރާއްޖެ ސަލާމަތް ކުރުމަށްޓަކާ ޢަލި ރަސްގެފާނު ކުރެއްވި ޖިހާދަށް އެމަނިކުފާނު ޝަހީދުވެވަޑައިގެންނެވި އެ ކަމުގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން މައިގަނޑު ގޮތެއްގަ މި ދުވަސް ރާއްޖޭގަ ފާހަގަކުރެވިގެން މިދަނީ. ދެން އަޅުން ހިތަށް އެރީ މިކަހަލަ ދުވަހެއްގަ ހާއްސަކޮށް ޢަލި ރަސްގެފާނުގެ ވާހަކަފުޅު ދައްކަވާއިރު، ވަރަށް މުހިއްމޭ އޭރު ރާއްޖޭގެ ކަންކަން، ރާއްޖޭގެ ހާލަތު އޮތްގޮތް މިހާރުގެ މި ޖީލަށް އެނގިފަ އޮތުން. ދެން ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ތާރީހުން މި ލިބެން ހުރި މަޢުލޫމާތަކަށް ބަލާލާއިރު އެމަނިކުފާނުގެ ރަސްކަމަކީ ވެސް މީ ވަރަށް ކުރު މުއްދަތެއް އެމަނިކުފާނު ލިބިވަޑައިގެންނެވި ރަސްކަން ކުރައްވާ. އެހެންމަ ޖުމްލަ ގޮތެއްގަ އޭރު ދިވެހިންގެ ދިރިއުޅުމުގެ ހާލަތާ މި ރަސްކަމުގެ ކަންކަން ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ހަގީގަތުގަ ތިޔަ ވިދާޅުވި ދުވަސްވަރު، އެއީ މީލާދުން 1500ގެ އަހަރުތަކުގެ ދުވަސްވަރު. އެ ދުވަސްވަރު ރާއްޖޭގެ ސިޔާސަތު އޮތީ ވަރަށް ބޮޑު ގަޑުބަޑެއްގެ ތެރޭގަ. އިނގޭތޯ؟ ދެން ހަމަ ސީދާ ވާހަކަޔަށް ވަނުމުގެ ކުރިން، ދިވެހި ރާއްޖޭގެ ޤައުމެއްގެ ގޮތުން ރާއްޖޭގެ ޠަބީޢަތާ، ރާއްޖޭގެ މިޒާޖަށް ވާނެ އަޅުގަނޑު ހިތުން ވާހަކަ ދައްކާލަން. ރާއްޖެއަކީ އިންޑިއާ ކަނޑުގެ ވިޔަފާރީގެ މައްޗަށް ދެމިއޮންނަ ޤައުމެއް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް އަދި އަމްދުން އެ ޒަމާނުގަ ރާއްޖެ ބަރޯސާވެފަ މިއޮތީ އިންޑިއާ ކަނޑުގެ ވިޔަފާރީގެ މައްޗަށް. ބަރޯސާވުމޭ މި ދަންނަވަނީ ދިވެހި ރާއްޖެއަށް އަންނަ ޢިލްމު، ދިވެހި ރާއްޖެއަށް އަންނަ ހުނަރު، ދިވެހި ރާއްޖެއަށް އަންނަ ފަންނު، އަދި މީގެ އިތުރުން ދިވެހިންގެ ވިޔަފާރި. އެއީ ބޮލި ދިވެހިން ރާއްޖޭން ބޭރުކުރޭ، ފޭރާން ބޭރުކުރޭ، މީ މިހާރު ދިވެހިން އެއްގޮތަކަށްވެސް ކުރާ ކަމެއް ނޫން. އެކަމް ރާއްޖޭގަ ވަރަށް މޮޅެތި ފޭރާން ވިޔެގެން ދުނިޔޭގެ އެކި ތަންތަނަށް ބޭރުކުރަމުން ދިޔަ އެ ޒަމާނުގަ. ދެން ހަމަ އެހެންމެ ރޯނު، މި ވަޅޯމަސް، ލޮނުމަސް، މި ބާވަތުގެ އަނެއްކާ މާވަހަރު އަދި ސީޝެލުން މިހާރު އެ ލިބޭ ތާވަ ކާށި، އެއީ އޭރުގެ ދުނިޔޭގެ ވަރަށް އަގުބޮޑު މަޢުދަނެއް. ދިވެހިރާއްޖެއިން ބޭރުކުރަމުން މިދަނީ. އެހެންވީމަ އެ ތާވަ ކާއްޓަށް މިހާރުވެސް ކިޔާ ނަމެއްގޮތުގަ މި އޮންނަނީ ލޮޑޮއިސިއާ މޯލްޑިވިކާއޭ. ކޮންމެއަކަސް މި ވިޔަފާރިވެރި ޤައުމެއް. އަނެއްކާ ދުނިޔޭގެ އެތައް ތަނެއްގަ ފައިސާގެ ގޮތުގަ ގެންގުޅޭ ބޮލި ހޮވައިގެން، ފަރު ހިލައިގެން ހޮވައިގެން ބޭރު މިކުރަނީ ދިވެހިރާއްޖެ. އެހެންމަ ދުނިޔޭގެ ބައެއް ތަންތަނުގެ ސެންޓްރަލް ބެންކެއް ގޮތުގަސް ރާއްޖެ ބެލެވިދާނެ. އެއީ ރާއްޖެ. މިހިން އޮތް ރާއްޖޭގެ މައްޗަށް އިންޑިއާ ކަނޑުގެ ވިޔަފާރީގެ ތެރޭގަ ކުއްލިއަކަށް އުފެދިގެން މިއައީ އުފެދުނު ކަންތައްތަކެއްގެ ތެރެއިން ވަރަށް ގިނަ ކަނޑުފޭރޭ ބަޔަކު ނުވަތަ ޕައިރެޓުންގެ ބަޔަކު. އެއީ ސައުތު އިންޑިއާގެ ތެރޭގަ އުފެދުނު. މި ޕައިރެޓުންގެ އުނދަގުލާ ދިވެހިރާއްޖޭގެ ވިޔަފާރި އޮޑިފަހަރުތައް ކުރިމަތިލާން އެބަ ޖެހޭ. ޕައިރެޓުންނަށް ރާއްޖޭގެ ވިޔަފާރީގެ، ކަނޑުފޭރޭ މީހުން ދަންނަވަނީ، މީހުންނަށް ރާއްޖޭގެ ވިޔަފާރީގެ ނަފާގެ ވަރަށް ބޮޑު ބައެއް ދޭން އެބަ ޖެހޭ. މި ދުވަސްވަރު މި ދަންނަވަނީ ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަން. މީ ޢަލި ރަސްގެފާނު ރަސްކަމަށް ވަޑައިގަތުމުގެ ކުޑަ ދުވަސްކޮޅެއް ކުރި. ކުޑަ ދުވަސްކޮޅެކޭ ދެންނެވިޔަސް ގާތްގަނޑަކަށް 50އަކަށް އަހަރު ކުރި. މި ދުވަސްވަރުގެ ތެރޭގަ ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަމުގެ ތެރޭގަ ޕޯޗުގީޒުންނާ ދިވެހިން އަލަށްވެސް ގުޅިގެން މިދިޔައީ. ވަރަށް ގިނަ ސަބަބުތަކެއް އޭގެ ތެރޭގަ އެކުލެވިގެން. އިނގޭތޯ، ހަމައެކަނި ރާއްޖޭގަ އޮތް ސިޔާސީ ގަޑުބަޑޭ ބުނެ ނިންމާލެވޭކަށް ނެތް އެކަމަކަށް. ކުރިން މިދެންނެވި ކަނޑުފޭރޭ މީހުންގެ އުނދަގޫ، މަލާބާރުގެ ކަންނަންނޫރޭ މިކިޔޭ ސަރަހައްދުގަ ކަނޑުފޭރޭ ބަޔަކު އުފެއްދި ކުޑަކުޑަ ދައުލަތެއް އަލީރާޖާއިންނޭ ފަހުން މިކިޔަނީ. އަލީރާޖާއިންގެ މީހުން ޕޯޗުގީޒުންނާ މުއާހަދާގަ ސޮއެކޮށްގެން ދިވެހިރާއްޖޭގެ މައްޗަށް ރާއްޖޭގެ ސުލްޠާނޭ ކިޔާ ދަޢުވާކޮށްގެން މި ހިނގި ޑިޕްލޮމެޓިކް ޖިއޯ ޕޮލިޓިކަލް ބޮޑު ގަޑުބަޑެއްގެ ތެރޭގަ ކަޅު މުޙައްމަދު ރަސްގެފާނު ޕޯޗުގީޒަށް ވަޑައިގެން އެ ހެއްދުން ހުންނެވި ރަސްގެފާނުގެ ރަސްކަމުގަ. އެއީ އަބޫބަކުރު ރަސްގެފާނު. އަބޫބަކުރު ރަސްގެފާނު ދިމާވި ކޮންމެސް ހާދިސާއަކުން ކޮންމެސް ބަޔަކު ޤަތުލު ކުރި. އިނގޭތޯ؟ އެއްބައި ބޭފުޅުން ވިދާޅުވޭ ޕޯޗުގީޒު މީހުންގެ ހަމަލާއެއްގަ ޝަހީދުވީއޭވެސް. އެކަމު އާއްމުކޮށް ގިނަ ލިޔުންތަކުގަ އޮންނަނީ އެ ރަސްގެފާނު ބަޔަކު މީހުން ޤަތުލު ކުރި ކަމަށް. ޤަތުލު ކޮށްފަ ދެން ވެރިކަމަށް މި ވަޑައިގެންނެވި ބޭފުޅަކީ ޢަލި ރަސްގެފާނު. އެހެންވީމަ މީގެވެސް އެބަ އިނގޭތާ ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަމުން ފެށިގެން ޢަލި ރަސްގެފާނާ ހަމަޔަށް ބަލައިފިޔާ. ބައްލަވާ، އަސްލު މައްސަލާގެ ފެށުން ކޮބާތޯ އަދި؟ މައްސަލާގެ ފެށުމަކީ ރާއްޖޭގެ ރަސްކަމުގަ އިންނެވި ބޭފުޅަކު. ކޮން ބޭފުޅެއްތޯ؟ އެއީ ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ކާފަ ބޭފުޅަކު. ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ކާފަ ބޭފުޅަކު އެއީ މި ކިޔަނީ ނުވަވަނަ ޙަސަން ރަސްގެފާނޭ. ޣައިރު ދީނަށް އެނބުރި ވަޑައިގެން، ކޮއްޗޭއަށް ވަޑައިގެން، ޣައިރު ދީނަށް އެނބުރި ވަޑައިގެން ކޮއްޗޭގަ ހުންނަވާމެ، އެ ކާފަރުވި ނުވަވަނަ ޙަސަން ރަސްގެފާނު ރާއްޖެއަށް މި ފޮނުވަނީ ޕޯޗުގީޒު މީހުން. އިނގޭތޯ؟ އެއަށް ދިވެހިން މި ކިޔަނީ ކާފަރުވި ނުވަވަނަ ޙަސަން ރަސްގެފާނޭ. އެހެން ބައްލަވާ، ކީއްވެގެންތޯ ރާއްޖޭގަ ހެޔޮ ޙާލުގަ ރަސްކަން ކުރައްވަން އިންނެވި ރަސްކަލަކު، ހަމަ އެ ރަސްކަލަކު ރާއްޖޭގެ ރަސްކަން ދޫކުރައްވާފަ ކޮއްޗޭއަށް ވަޑައިގަންނަވަން ވީ؟ އެ ކޮބާތޯ އެ ސަބަބު؟ އެ ސަބަބާމެދު ވިސްނާލެއްވިޔަސް ތާރީޚަކުން އޭގެ ޖަވާބެއް އެނގޭކަށްނެއް. އެހެންނަމަވެސް ވިސްނަވާލެއްވިޔަސް އެނގޭނެތާ ރާއްޖޭގެ ރަސްކަން ކުރައްވަން އިންނެވި ބޭފުޅަކު ރަސްކަން ކުރެއްވެން ނެތިގެންތާ ވަޑައިގަންނަވާނެ. ދެން އެ ވަޑައިގެން ޣައިރު ދީނަށް އެނބުރި ވަޑައިގެން އެ ބޭފުޅަކު ތިމާ އަމިއްލައަށް ދޫކޮށްލެއްވި ރަސްކަން ހޯއްދަވަން އަނެއްކާ ބޭރު މީހުން މި ފޮނުއްވަނީ، ޕޯޗުގީޒު މީހުން. މީ ރާއްޖޭގެ އަލިރަސްގެފާނާ ހަމަޔަށް ރާއްޖޭގެ އެ ޒަމާނުގެ ސިޔާސީ ޙާލަތު، ރާއްޖޭގެ ޙާލަތު، ރާއްޖޭގެ ޝަޚްޞު އޮތް ގޮތް. ވިޔަފާރި އޮތީ ވަރަށް ދަށްވެފަ. އިނގޭތޯ؟ އެކީވެ އިންޑިއާ ކަނޑުގެ ހަމަނުޖެހުން ބޮޑުވެ، ނާމާންކަން ބޮޑުވީމަކާ، އިންވެސްޓަރުންނެއް މިޒަމާނު ގޮތުން ދަންނަވަންޏާ ނާންނާނެ ދެއްތޯ ވިޔަފާރިއަކާގެނެއް. ހަނގުރާމަ ހިނގާ ތާކަށް ކާކުތޯ އަންނާނީ އެމީހުންގެ ވިޔަފާރި މުދާ ހިފައިގެން. އެހެންވީމަ، ރާއްޖެ އޮތީ ފަގީރުވެފަ، ރާއްޖޭގެ ވިޔަފާރި ހުއްޓިފަ. މިކަން އެނގޭނެ ފާރިސް ކަރާގެ ވިޔަފާރިވެރިޔަކު ބާބާ ޢަބްދުﷲ ކިޔުނު ބޭފުޅަކު ޕޯޗުގީޒުންގެ ރަސްގެފާނު އަށް ފޮނުވާފަ އޮންނަ ސިޓީފުޅަކުން ވެސް. އޭނަ ވިދާޅުވެފަ އޮންނަނީ ރާއްޖޭގެ ދިރިދެމިއޮތުން ބިނާވެފަ އޮތީ ދިވެހިންގެ ވިޔަފާރިއަށޭ. ދެން އަލިރަސްގެފާނުގެ ރަސްކަމުގެ ދުވަސްވަރު ކަންކަން އޮތްގޮތް ކޮންމެސް ވަރަކަށް ހަމަ އަލްހާސް ފާހަގަ ކުރައްވައިފި. ދެން އަޅުމެންނަށް މި ފާހަގަ ކުރެވިގެން މިދިޔަ އެމަނިކުފާނުގެ ހަމަ ރަސްކަމަށް ގާތްގަނޑަކަށް ދެމަހެއްހާ ދުވަސް ނުވަނީސް ޕޯޗުގީޒުންނާ ކުރިމަތިލައްވަން ޖެހިވަޑައިގަތް ދެއްތޯ. އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ހަމަ މި ޝަހީދުވެވަޑައިގެންނެވި ވެސް ގައުމުގެ ދިފާއުގަ. ކިހިނެއްތޯ އެ ދުވަހާ ހަމަޔަށް ކަންކަން ހިނގާދިޔަ ގޮތް އެމަނިކުފާނު އެ ދުވަހު އެ ދެއްކެވި ހިތްވަރުފުޅާ އެ ކެތްތެރިކަމާ އެ ޙިކްމަތްތެރިކަން ކިހިނެއްތޯ އަލާ ފާހަގަ ކުރައްވާނީ؟ އެމަނިކުފާނު ޝަހީދުވެވަޑައިގެންނެވުމާއެކީގަ ދެން ކަންކަން ކިހިނެއްތޯ ރާއްޖޭގަ ބަދަލުވެގެން ދިޔައީ؟ އާދެ، ޙަޤީޤަތުގަ އިނގޭތޯ އަލިރަސްގެފާނަށް ޅެންވެރިޔަކު، ދިވެހި ޅެންވެރިޔަކު މުޚާޠަބު ކުރައްވާފަވޭ، ތިޔައީ ޝަހީދުންގެ ވެރި ރަސްގެފާނެއް. އިނގޭތޯ؟ ހަމައެކަނި އަލިރަސްގެފާނަކީ ރާއްޖޭގެ ތަޚްތެއްގަ އިންނެވި ރަސްކަލަކަށް ވެގެން ރަސްކަލަކަށް ވަނީކީ ނޫން. ރާއްޖޭގެ އެންމެހާ ޝަހީދުންގެ ވެސް ރަސްގެފާނު. ކީއްވެގެންތޯ އެންމެހާ ޝަހީދުންގެ ރަސްކަލަކަށް އަލިރަސްގެފާނު ވަނީ؟ ދެން އަޅުގަނޑު މިތަންކޮޅު ދެންނެވުމުގެ ކުރިން، އަޅުގަނޑު މިތަންކޮޅު ފާހަގަކޮށްލުމުގެ ކުރިން ދަންނަވާލަން ބޭނުން ޙަޤީޤަތުގަ ވަރަށް ގިނައިން އާއްމު ބައެއް ބޭފުޅުންގެ ދޫތަކުން އަލިރަސްގެފާނަށް މަލާމަތް ރައްދު ކުރެވޭތީ ވެސް ފެނޭ. އަލިރަސްގެފާނާ ނުބައްދަލު ވަރަށް ގިނަ ވާހަކަ ދެއްކޭތީ. އެއަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ޖަވާބު ދޭން. އިނގޭތޯ؟ ކޮބާތޯ އަލިރަސްގެފާނު؟ އަލިރަސްގެފާނުގެ ތާރީޚާމެދު ދިވެހި ތާރީޚުގަ ވަރަށް ޞަރީޙަ ތާރީޚެއް އޮބައި ފެންނަ. އަލިރަސްގެފާނު ރަސްކަމަށް އިސްވެވަޑައިގެންނެވިތާ ދެމަހާ ފޮއެދުވަހުން ޕޯޗުގީޒުންގެ ބޮޑު އަރްމަދާއެއް ރާއްޖެއަށް ހަމަލާއެއް މި އަންނަނީ. ކާކުތޯ މި ހަމަލާ މި ފޮނުއްވަނީ؟ އަޅުގަނޑު ކުރިން ދެންނެވި ކާފަރުވި ނުވަވަނަ ޙަސަން ރަސްގެފާނު. ޙަސަން ރަސްގެފާނު ގަބޫލުފުޅު ކުރައްވަނީ އެއީ ތިމަންނާގެ ތަޚްތެއް ކަމަށް. ރަނގަޅު މަތިމަތި ފުރުން ހަމަ ޙަސަން ރަސްގެފާނަށް ޝާހީ ގޮތުން ވާރުތަކުރި ތަޚްތު. އަލިރަސްގެފާނަށް ދިވެހި ތާރީޚުން އެނގޭ ގޮތުގަ އަލިރަސްގެފާނުގެ މަތިކޮޅަކަށް އެ ތަޚްތު ވާރުތަވާން ޖެހޭ އެއްވެސް އުސޫލެއް ނެތް. އެހެން ނަމަވެސް އަލިރަސްގެފާނު ކައިވެނި ބައްލަވައިގެން ހުންނެވީ ކުރިން އަޅުގަނޑު ދެންނެވި ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ދަރިކަނބަލަކަށް. އެއީ ކަނބާ އައިސާ ރަނިކިލެގެފާނު. އެހެންވީމަ ކަނބާ އައިސާ ރަނިކިލެގެފާނުގެ ޕޮލިޓިކަލް ބާރަކުން އަލިރަސްގެފާނު ތަޚްތަށް މި ވަޑައިގެންނެވީ. ކޮންމެ ގޮތެއް ވިޔަސް އެއެއް ނޫން ސުވާލަކީ. އަލިރަސްގެފާނު އެ ދެއްކެވި އެ ދުވަހުގެ ޖިހާދު. އިނގޭތޯ؟ އެހެންވީމަ މިތާ ދަންނަވަން މިއުޅޭ ނުކްތާއަކީ، އަލިރަސްގެފާނު ވެރިކަމަށް އެ ވަޑައިގެންނެވި ވަޑައިގެންނެވުމުގަ އަލިރަސްގެފާނާ ދެކޮޅު ބޮޑުން ތިއްބަވާނެ. އިނގޭތޯ؟ ފަހުން ކަމެއް ވީ ގޮތެއްގެ ވާހަކަ ދަންނަވަން މި ވާހަކަ މި ދަންނަވަނީ. އަލިރަސްގެފާނާ ދެކޮޅު ބޮޑުން ރާއްޖޭގަ ތިއްބަވާނެ. ހިލާލޭ ދަރިކޮޅުގެ އެހެން އަމީރުން ވެސް އަލިރަސްގެފާނާ ދެކޮޅުވާނެ. ކީއްވެގެންތޯ؟ އެއީ ތި އަލިރަސްގެފާނުގެ މަތިފުރުން އައި ރަސްކަމެއް ނޫނޭ. އެއީ ހިލާލި ދަރިކޮޅުގެ ހައްގެކޭ. އެހެންވީމާ، އަލިރަސްގެފާނުންނާ ދެކޮޅު ބޭފުޅުން ވެސް ތިއްބަވާނެ. ދެން މިހެން ހުއްޓާ ޕޯޗުގީޒް މީހުން ހަނގުރާމައަށް މި އައީ. ހަނގުރާމައަށް އައިސް މާލެއާ ހަނގުރާމަ ކުރައްވަން ކޮށް، މާލެ ހިސޯރުކޮށްގެން އޮވެ ހަމަލާ ކޮށްފާ، ދެން މާލޭގެ ހުޅަނގު ފަރާތުން މިހާރު ތިޔޮން އައިޖީއެމްއެޗް ތިޔޮތް ދިމާލު އޭރު މޫދު. އަލިރަސްގެފާނު ޒިޔާރަތް މިހާރު ތިހުރި ފެންނަން ހުރި ތަނަކީވެސް މޫދު. އެ ފަރާތު އެކޮޅަށް ޖަމިއްޔަތުލް ފަލާޙާ ދިމާލަށް، މިހާރު ޖަމިއްޔަތުލް ފަލާޙް ނުވަތަ ފަލާޙް ޕްރީ ސުކޫލޭ މިހާރު އެކިޔާ ތަން އެ ދިމާލު އެއީ ގޮނޑުދޮށް. މާލޭ ގޮނޑުދޮށް. އެ ދިމާލުން މި އަރަނީ އިނގޭތޯ މި ހަނގުރާމައަށް. މި ފަލާޙް އެހުރި އަސްލު ހަމަ ތަންކޮޅެއް އެއްގަމަށް ބޮޑުވަޅު ހުރި ތަނުގަ. ފަލާޙް ތެރޭގަ އޭރުގަ އެ ދިމާލުން މޫދުން އަރާ މީހުން ފެންވަރާ ބޮޑުވަޅު ވެސް ހުންނާނެ. އެ ދިމާލުން ޕޯޗުގީޒު މީހުން ހަނގުރާމައަށް މިއެރީ މާލޭ ހުޅަނގު ފަރާތުން. ހަނގުރާމައަށް އަރަން ދިމާކޮށް ގަތީމާ، ނައު ފަހަރު އެ ދިމާލަށް ލީމާ، އަލިރަސްގެފާނު ނާބުސް ޚާނާއިން ހަނގުރާމައިގެ ބެރު ޖެއްސެވި، ލަޝްކަރު އެއްކުރައްވާ. އެއްކުރައްވާ، ރާއްޖޭގެ ލަޝްކަރު އެއްކުރައްވާފާ، އެ ލަޝްކަރުގެ އެންމެ ކުރީގަ ކަނޑިއާއި އައްޑަނަ ހިއްޕަވާގެން، އަރިހުގަ ޚައްދާމަކާ ބޮޑުވަޒީރަށް، ރާއްޖޭގެ ބޮޑުވަޒީރު ބަހައްޓަވާގެން، ގަނޑުވަރު ތެރެއިން ލަޝްކަރާގެން މި ނުކުންނެވީ މާލޭ ހުޅަނގު ފަރާތަށް ހަނގުރާމައަށް. ކިހިނެއްތޯ ވީ؟ ތިހިރަ އީދު މިސްކިތް، މިހާރު އެހެރީ އީދު މިސްކިތް ފެންނަ މާލޭ. އީދު މިސްކިތް ދޮރާ ހަމަޔަށް އަލިރަސްގެފާނު ވަޑާންފާ ފަހަތްޕުޅު ބައްލަވާލެއްވިއިރުގާ، އަލިރަސްގެފާނުގެ ފަހަތްޕުޅުގާ ޚައްދާމު ކަލޭގެޔާ ބޮޑުވަޒީރު ފިޔަވާ އެއްވެސް ބޭފުޅަކު ނެތް. ނެތޭ އިނގޭތޯ؟ އެއްވެސް ބޭފުޅަކު ނެތް. އަލިރަސްގެފާނަށްވެސް އޮތޭ ޕޯޗުގީޒު މީހުންނާ މުއާހަދާއެއްގަ ސޮއެކޮށްގެން އަލިރަސްގެފާނުގެ ފުރާނަ ސަލާމަތް ކުރުމުގެ ޚިޔާރު ކުރެއްވެން. އެކަމް އަލިރަސްގެފާނު ޚިޔާރު ކުރީ ކީއްތޯ؟ ގިނިކަންޏާ. އަލިރަސްގެފާނަކީ ބުއްދިފުޅު މޮޔަފުޅު ހުރި ބޭފުޅެއް ނޫނޭ. ކަނޑިއާ ބޮޑެތި ބަޑި ހިފާގެން އާ ދުނިޔޭގެ ބޮޑު ބާރެއްގެ ކުރިމައްޗަށް އަލިރަސްގެފާނު ގިނިކަންޏާ ހަނގުރާމަ ކުރައްވަން އެ ނުކުމެވަޑައިގަތީ، އަލިރަސްގެފާނުގެ އިސްތަށިފުޅުގަ އެޅިފާ އޮތް އަމާނަތާ ޒިންމާގެ ބޮޑުކަމުން. ކޮބާތޯ އެ އަމާނަތަކީ؟ އެހިނދަށް ދިވެހި މި މުސްކުޅި ދިވެހި ދައުލަތުގެ ވެރިކަމުގެ ވަލިއްޔާ މަތިވެ އިންނެވި ފަރާތަކީ އަލިރަސްގެފާނު ކަމަށް ވީ ހިނދު، ދިވެހި ދައުލަތުގެ ސަލާމަތާ ދިވެހީންގެ ރައްކާތެރިކަމަށްޓަކާ ހަނގުރާމަ ކުޅަވުމަކީ އެހިނދު އެ ތަޚްތެއްގަ އިންނެވި ބޭފުޅަކަށް ވާޖިބުވެގެންވާ ކަމެއް. އެހެންވީމާ، އެރަދުން ގިނިކަންޏާ ނުކުމެވަޑާގެން އެއޮއް ބޮޑު ލަޝްކަރާ ހަނގުރާމަ ކުރައްވާ އެމީހުން ޖެއްސެވި ބަޑިން ހަށިކޮޅު ފޫގޮސްގެން މޫދު ތެރެއަށް އަވަހާރަވެގެން ނުވަތަ ޝަހީދުވެގެން ވެއްޓިވަޑާގަތީ. އެ ރަސްގެފާނު އެ ދެއްކެވި ހިތްވަރަށް މަލާމަތް ކުރެވޭނެ އެއްވެސް ދުލެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ ނުހުންނާނެ އިނގޭތޯ. ކޮބާތޯ؟ ބޮޑު ދުނިޔޭގެ އެ ޒަމާނަށް އެންމެ ކުރިއަރާފައި ލަޝްކަރުގެ ކުރިމައްޗަށް އަލިރަސްގެފާނު ނުކުމެވަޑައިގެން ގިނިކަންޏާ އިނގޭތޯ. ތާރީޚުގަ ލިޔުއްވާފައި ގޮތަށް އަޅުގަނޑު މި ދެންނެވީ، އަރިހުގަ ހަނގުރާމައެއް ކޮށްދޭން ވެސް، ފަސް ހަނގުރާމަ ބަލާން ވެސް، އިސް ހަނގުރާމަ ބަލާން ވެސް، ހަމަ އެކަނި ހުރީ އަލިރަސްގެފާނުގެ ޚާދިމަކާ ބޮޑުވަޒީރު އެކަނި. ދެން ދިވެހި ފޯކްލޯރުގަ ބުނަނީ އަލިރަސްގެފާނު ހަނގުރާމަ ކުރައްވައި ތަނުގަ އަލިރަސްގެފާނާއެކު ޝަހީދުވެގެން ވެއްޓުނީ ވިލިނގިލީ ރާއިވެރިބެޔާއި އަލިރަސްގެފާނެ. ވިލިނގިލީ ރާއިވެރިބެ އެތަނަށް އައީ އަލިރަސްގެފާނަށް ހަނގުރާމާގެ މައިދާނުގަ ރާފޮދު އަރުވަން ވެގެން ކަމަށް ބުނަނީ. ރާއިވެރިބެޔަށް ކުރެވުނު ހިތްވަރެއް ކުރި އޭނަގެ ކަންފަތިން. ކޮންމެއަކަސް ބަޑި ޖެހި ބަޑީގެ ހަމަލާގެ ކަމަށް އަލިރަސްގެފާނު ޝަހީދުވީ ކަމަށް ތާރީޚުގަ އޮންނަނީ. ދިވެހި ފޯކްލޯރުގަ ކިޔަނީ ދޮން އަވަރު ވާތްތެރިޔަކު ޖެހި ބަޑިޔަކުންނޭ މި ޝަހީދު، މި ފޯކްލޯރު އިނގޭތޯ. ޝަހީދުވީ. ކޮންމެއަކަސް އަލިރަސްގެފާނު ޝަހީދުވެގެން ވެއްޓިވަޑައިގަތީ ފުން މޫދަކަށް ނޫން، އެކަމަކު މޫދަށް. މި ދެންނެވީ މި ކަރުތާފެނަކަށް ނޫން އިނގޭތޯ. މޫދަށް ވެއްޓިވަޑައިގަތީމާ ދިވެހިރާއްޖޭގެ ދިވެހިން ތެރެއިން ބަޔަކު ގޮސް ވެއްޓިވަޑައިގެން އޮތް ތަނުގަ ފާރެއް ރޭނި، ގާ ޖައްސާފަ. ފާރެއް ރާނާފަ އެތާ ތެރެއަށް ފަސްއަޅާ އަލިރަސްގެފާނު ފަސްދާނުލީ. ދެން ފަސްދާނު ލާފަ އެއްގަމުން ފެށިގެން އަލިރަސްގެފާނުގެ މަހާނަފުޅާ ހަމަޔަށް ފާލަމެއް އަޅާ އެގޮތާ ހަމަޔަށް ދާދި ފަހާ ހަމަޔަށް އަލިރަސްގެފާނުގެ ޒިޔާރަތް ފެންނަން ހުރި. ރާއްޖޭގެ ރަސްރަސްކަލުން މާފަންނު ބޮޑު ހިއްޗަށް ވަޑައިގަންނަވާއިރުގަ ޢިއްޒަތާއި ޝަރަފުގަ މާފަންނު ބޮޑު ހިއްޗަށް ވަޑައިންނަވަނީ އަލިރަސްގެފާނު ޒިޔާރަތަށް. އެ ފަހަށް އިސްވީ ހާ ރަސްރަސްކަލުން އަލިރަސްގެފާނަށް އެހާ މަތީ ދަރަޖާގެ ގަދަރެއް އެ ދެއްވި ސަބަބަކީ ކޮބާ؟ ކެރިވަޑައިގެން، ފަސްޖެހުމެއް ނެތި، ފިއްލަވަން ނާކޮޅަށް އަރާގެން މާލޭގެ އެހެން ފަރާތަކުން މާލެ ދޫކުރައްވާ އަނބިދަރިންނާގެން ފިލުމެއް ނެތި، ފިއްލެވުމެއް ނެތި، އެއޮއްބޮޑުގެ ބާރުގެ މައްޗަށް ދިވެހި ދައުލަތުގެ ސަލާމަތަށްޓަކާ އެ ނުކުމެވަޑައިގެން އެ ދެއްކެވި ހިތްވަރާ ސާބިތުކަން މަތީގަ. އެހެންމަ އައްސަރިބަހާ ސާބަހޭ ދެންނެވޭނީ ޝައްކެއްނެތް، އެއީ ޝަހީދުންގެ ވެރި ރަސްގެފާނު. ދެން ޕޯޗުގީޒުންގެ އަތްދަށަށް ރާއްޖެ މި ދިޔައީ އަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގެންނެވި ފަހުން. އެފަހުން 15 އަހަރު ވަންދެން ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގަ ރާއްޖެ އޮތީ. ކިހިނެއްތޯ އޭރު ރާއްޖޭގެ ހާލަތު ފާހަގަކުރަން؟ އަޅުގަނޑުމެންނަށް ތާރީހީ ލިޔެކިޔުންތަކުން ހަމަ ރާއްޖޭގެ ތާރީހުގަ ދުށް އެންމެ ބަނަ ސޮފްހާތަކުގެ ގޮތުގަ ފާހަގަކޮށްފަ މިވަނީ. އޭރުގެ ދިވެހިންގެ ހާލަތާ ދިރިއުޅުމުގެ ކަންކަން ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ؟ އާދެ، ތިޔަ ދައްކަން އޮތީ ޒާތެއްގެ ވާހަކައެއް ނޫންތޯ؟ އޭރަށް ކަންވީ ގޮތް ފޯކްލޯރަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު އެއްޗެއް. ބައެއްގެ ތެރޭގަ ކިޔާއުޅޭ ވާހަކަ އެޔަށް މި ކިޔަނީ ފޯކްލޯރޭ. ފޯކްލޯރޭ މި ކިޔަނީ ހަމަ ބިލާހީ ޚިޔާލީ ފޮލާޔަކަށް ނޫން. އަސްލެއްގެ މަތިން އެކެއްގެ ދުލުން އަނެކެއްގެ ދުލަށް ވާރުތަކޮށްފާ ހުރި. ދެން އެ ވާރުތަ ކުރާ ކުރާ ކުރުމުގަ ވާހަކައެއްގެ ސީޣާ ޖައްސަން ވެގެން އެޔަށް ހުންނާނެ ފޮނިތޮރި ކާފޫރު އެޅިފަ. އެކަމް ތާރީޚީ މުއައްރިޚަކު އޭތި ނިއުޅާލީމާ އޭގެ ތެރޭގަ ހުރި އަސްލާ ކާފޫރާ ހޮވާލެވޭނެ ވަރަށް ރީތިކޮށް. ބޮޑުތަކުރުފާނު ވާހަކަޔަކީ މިގޮތަށް އޮންނަ ވާހަކައެއް. އެއީ ތާރީޚީ ބޮޑު ލިޔުމެއް ނޫން. އެއީ ފޯކްލޯރު ވާހަކައެއް. އެ ވާހަކާގަ ބުނެދޭ ތަންކޮޅެއް އޮވޭ. ތިޔަ ވިދާޅުވި ސުވާލުގެ ޖަވާބަށް، އަލިރަސްގެފާނު ޝަހީދުކޮށްފާ އަނދިރި އަނދިރިންނަށް ރާއްޖޭގަ ތާނިޔާ މިކީ. ރަސްކަމަށް. ރަސްކަމަށް މި އިސްވެވަޑައިގަތީ އަލިރަސްގެފާނު ޝަހީދުކޮށްފާ އަނދިރި އަނދިރިން. އަނދިރި އަނދިރިންނަކީ ކާކުތޯ؟ އަނދިރި އަނދިރިންނަކީ ރާއްޖެއަށް ބޮޑުވި ބޭފުޅެއް، މީހެއް. އޭނަޔަކީ ޚާންޒި ކަމަނާގެ މުޙައްމަދު. އޭނަ ފަހުން އޭނަގެ ކޮއްކޮ މަރާފާ ޕޯޗުގީޒަށް ގޮސް، މިދެންނެވި ކޮއްޗެއަށް ގޮސް، އެތަނުން އަނބުރާ ދެން މިއައީ. ކޮންމެއަކަސް، އަނދިރި އަނދިރިން ރާއްޖޭގެ ރަސްކަމަށް އިސްވެވަޑައިގެން ގަތީމާ، އަލިރަސްގެފާނުގެ ބަނޑޭރިއަކަށް ހުރި މީދޫ ތަކުރު ގަންނާ ކުރެއްވި ބިރުން އޭނާ މަރާފާނެތީ، އޭނާ ފިލަން މި ދުވުނީ ހެންވޭރުކޮޅު ދުނގެތިވަލަށް. ހެންވޭރުކޮޅުގެ ވަރަށް ފަހާ ހަމަޔަށް އޮތް ވަރަށް ބޮޑު ދުނގެތިވަލެއް. އިނގޭތޯ ހަމަ ވަލެއް ދުނގެތީގެ. އެތަނަށް ފިލަން މި ދުއްވާގަތީ. ދުއްވާގަތީމާ ވަލުމާޒާން ދޮރުގެ ނުވަތަ ހެންވޭރުކޮޅުގަ ހުރި އަންހެނަކު، ވަލުމާޒާން ދޮރުގެ އައިސާނިކޭ އޮވޭ ޞަލާޙުއްދީނު ޖައްސަވާފަ. އައިސާ މަނިކެ ގޮވާލިޔޯ އައްދެ އައްދެ ތަކުރާއޭ، އަލިރަސްގެފާނު ވެރިކަމުގަ ހާދަހާ ބޮޑާކޮށް ތަކުރުމެން އުޅުންތަން އަހަރެން ދުރީމޭ. މިހާރު ބަލާހޭ، އަލިރަސްގެފާނު ވެރިކަން ނެތީމަ ތިޔޮއް ދުވަނީ ފިލާ ވަލަށް. ބަލަ ތަކުރާއޭ، ރަށުތެރެއަށް އަރާ ގޮވާހޭ، އައްޔަކަސް އަނދިރިކިޔަސް، ރަސްކަލެއް ވާނީ ރަސްކަލަކަށް ހޭ. ރާއްޖޭގަ ނަފާ ލިބޭނީ އަތޮޅު އަތޮޅަށް ވެރީން ލާގެން، ރަށްރަށަށް ވެރީން ލާގެން، ރާއްޖޭގަ ނަފާ ހޯދުނިއްޔާއޭ، ފަރު ހިލިއްޔާއޭ، ރޯނު ވެށިއްޔާއޭ، ރާއްޖޭގަ ފައިދާ ލިބޭނެ. ދެން މީދޫ ތަކުރު އަރާ ގޮވިއްޔޯ، މާލޭގެ ރަށުތެރޭގަ މިގޮތަށް ގޮވީމާ އަނދިރި އަނދިރިން އޭނާ ގެނެއްސާ ހަމަ އަލިރަސްގެފާނުގެ ޒަމާނުގަ އޮތް ބޮޑުބަނޑޭރިކަން. ބޮޑުބަނޑޭރިކަމޭ މި ކިޔަނީ ފާޑަކަށް ފައިނޭންސް މިނިސްޓަރަށް. އިނގޭތޯ؟ އެހެމަ އަނެއްކާ އެ މަގާމު ދެއްވާފަ އޭނާ ބެހެއްޓި. ބައްލަވާ، ތަކުރުފާނު ވާހަކައިގަސް ވަނީ ކެން ތަކުރުފާނުންނަށް ކަތީބުކަން އެނބުރީ ކާކުތޯ؟ އަނދިރި އަނދިރިން ދެއްވި. ކަތީބުކަމުގެ ފަތްކޮޅު ދެއްވި. ބޮޑުތަކުރުފާނުގެ ބައްޕަ މާލެ އައީ ކާކަށް ވެދުން ހިފާގެންތޯ؟ އަނދިރި އަނދިރިން ރަސްކަމަށް އިސްވެވަޑައިގަނެގެން އަނދިރި އަނދިރިންނަށް ވެދުން ހިފާގެން. މި ކިޔުތޯ ސްޓޭޓެއް ރަން ކުރަން ފެށި. ވީމަ އެމީހުން ރާއްޖެ ހަމަ ހިނގަ ހިނގާ އޮތް އެޑްމިނިސްޓްރޭޓިވް ސްޓޭޓް މި ރަން ކުރަނީ. ބޭނުމަކީ ކޮބާ؟ ރާއްޖެ ހިފީކީ ބަޔަކު މަރާ ޤަތުލުކޮށް މިތާގެ ނަސްލު އެއްކޮށް ނައްތާލާކަށް ނޫން. ރާއްޖެ ހިފީ ކުރިން އަޅުގަނޑު ދެންނެވި ސަބަބަށްޓަކާ އިންޑިއާ ކަނޑުގެ ޓްރޭޑް ރޫޓުގަ ވަރަށް މުހިއްމު ތަނެއް ރާއްޖެއަކީ. ދުނިޔޭގެ ޖިއޯޕޮލިޓިކަލް ޕަވަރ ކުޅުމުގަ ރާއްޖެ ކުޅޭ ކުޅިޔަކީ ހަގީގަތުގަ މީ. ރާއްޖެ އަދާކުރާ ދައުރަކީ މީ ހަގީގަތުގަ. އެހެންވީމަ މި ތަން ކޮންޓްރޯލް މި ކުރަނީ ދުނިޔޭގެ ސުޕަ ޕަވަރަކަށް ވުމަށްޓަކާ ޕޯޗުގީޒުން އެ ޒަމާނުގަ. އެހެންވީމަ ރާއްޖޭގެ ދޮރާށިތައް ކޮންޓްރޯލް ކޮށްގެން ދެން ކޮބާ ރާއްޖޭގެ ކޮޔަރޯޕް؟